కేడు బే ఒక్కటే పట్టేసుకెళ్ళి బే పోతాంటే చేపలు పడితే సున్నా తాయిత్రాడు తోలేదే తోలేదు చేప చేప బే స్టైల్లో ఉంటుంది చేపలు పది తోడు సిల్లర్ తోడులు బే రే తోడు అత్తలు బే జల్లి నాకు ఒక పక్కనే కానీ రా ఆరామ్స్ జాగ్రత్త బాక్స్ ఇచ్చారు ఆదిరికాయలు పడి వీళ్ళే గోరెట్టి వీళ్ళే బాక్స్ ఇచ్చిన చెప్తుంటే మళ్ళా అట్టాలంట మళ్ళా లాస్ట్ చేప దుబ్బలు చాలా దుబ్బలు చేపలు తోడే